一開始你想愛做消防隊員，係毋係同爸爸有關？ 係啊。 爸爸係警察。 爸爸警察。 吼。 係。 該係佢分你去做，還係你就會看著佢，啊，有一個崇拜的對象，想愛去做？ 係吧，崇拜係有，但是𠊎無想愛做警察。 吼。 因為蓋無閒啊。啊，做消防， 消防員乜蓋無閒啊。 𠊎毋知啊。 如果哦，很崇拜，𠊎爸爸 同𠊎講，𠊎爸爸同𠊎講啊，消防員每日都會賭博食酒。 爸爸攏恁樣講，佢看著个消防員係恁樣。 30年、40年前。 哦，幾多年前个時節。 幾多年前个時節，哦，佢哪有咯？緊上班食酒就無頭路欸。 係，哦，佢這下看著个，你會感覺，哦，消防員蓋像較閒哦，吼，可以食酒啊。 佢係恁樣講啊。 吼，故所你就想啊，𠊎就無做警察，做消防員就好欸，恁樣。 𠊎嘛無想愛做消防，佢就講啊恁樣，𠊎仰會想愛做咯？ 哦。 每日食酒賭博。 該你仰會去做消防員个咯？ 因為𠊎大學考毋好咩，啊佢就講啊，大學考啊恁毋好，啊愛尋麼个頭路呢？佢就講啊，你去做消防，你去做消防好欸。啊就喊𠊎考咩，𠊎就，哦，嘛毋知愛做麼个就去考欸。啊考欸就恁樣就20零年過欸。 哦，該一開始你去，正經去考，因為該下就毋知愛做麼个，爸爸有一個建議，想講，該𠊎去做看啊先，𠊎去讀看啊先。啊，你這中間有抗拒過無？想講啊，𠊎讀也讀差了喲，𠊎還係無做好欸。中間有這種嗎？ 讀書个時節有，讀警專个時節，每日攏想愛走。 訓練忒苦係無？ 毋係，就係還細無分人恁樣挷等个啊。 哦。 因為警專吼，5點半就愛䟘起來，䟘床个。6點愛升旗，啊就一日歸日个攏在學校項，啊星期五暗晡正做得出來。 哦。 啊𠊎南部細人仔咩，在北部哪有地方做得去呢？就出去一下仔，就會轉學校睡目。哦，蓋煩。 哦，蓋無聊。 這麼煩啊。 哦。